হতান ভালা গরি যদি অনে গভীরভাবে চিন্তা গরন, অয় আঁর ফোয়াল্লাই বউ আনের না হঅর, ইতারা মাইয়াফোয়া ইবা আনের দে না। তইলে আঁর ফোয়া বিয়া গরের এইল্লা না শব্দ ব্যবহার গরে। তইলে হাট অইতে ধরি সমস্ত যা লাগে বেগগিন আঁর পক্ষত্তি অওয়া ন ফরিবো নে? ইয়ান তো আকলর দাবি। কুরআন হাদিসর ইনতা ইয়েদ্দে আছে। আকলরও দাবি নয় নে? তো অনে যে 500 600 বইরাত থন, ইয়ান নারীর অধিকার অইল নে? নারীর অধিকার অনে মানি ফাইতো চন, অনর মাইয়ার ক্ষেত্রে অনে ফাইতো চন, কিন্তু আরেকজনর মাইয়ার ক্ষেত্রে কিন্তু অনে দিতো ন চন। অনে লুণ্ঠন গরিগন। নাজায়েজ, হারাম, চিবি ধরি হানা হঅর না। এরপর যেই ফুরুষে বিয়া গরে, আহা, আঁর বউঅর হাডত মইধ্যে আঁই তাহির দে নে, গভীরভাবে এক্কানা চিন্তা গইল্লে নয় নে? ইয়ানেরই নারীর অধিকার। নারীরে যথাযথভাবে আঁই দামি হাড বানাইয়েরে আঁর হাডত মইধ্যে ইবা তাইবো দে, ইবার হাডত আঁই ন তাইক্যুম। ইবা অইলদে প্রকৃত ফুরুষ, প্রকৃত ইমানদার, প্রকৃত মুসলমান। বউত মুরব্বি যুন আঁই হইয়ি, নামাজ ফরে, মুয়াজ্জিন সাবরে আঁই ডাই দে, সমাজর সর্দার, ইতারা নাতি অইলে মিষ্টি হাবাই দে হইল্লা গরি, হয় বিয়াইরে ন আনিয়া, আঁই এন্নি দে কিনিয়েরে। বিয়াইরত বলে মিষ্টি ন আনে, আঁই কি আঁই হাবাই দে। হয় নে ন হয়? তুঁই হাবানি কবুল অইয়ে নে? নাতি অইয়ে দে অনর, হাবাইবান দে অনে। আবার হদ্দে বিয়াইরত ন আনে, বিয়াইরত ফান ন দে দে, ফান ন দি দে। মস্কারি গরি হইয়ে দে এরি, মিষ্টি দিয়ান ফান হই। হদ্দে ওই বিয়াইরত দিয়ে নে, বিয়াইরত ন দে দে, ফান ন দি দে এরি। হতান জায়েজ অইয়ে নে যে, নারীর অধিকার অনে লুণ্ঠন গরিগন। অনে এনে নামাজি অই ফারেন দে, প্রকৃত নামাজি অই ন ফারন।